బాబు మ్యూజిక్. పిల్లాడే తీరాలన్నారు మా నాన్నారు, పిల్లాడే తీరాలన్నారు మా నాన్నారు. మరి ఇంకే చేసుకోవచ్చుగా. ఏందయ్యా చేసుకునేది? పెళ్లి చూపులకు వెళ్తే అమ్మో ఏముందో తెలుసునా? నువ్వు వస్తావని నేను ఓ రబయ చిలుక చీర కట్టుకుంటేనే, ఓ రబయ చిలుక చీర కట్టుకుంటేనే. ఆపి ఎంతకీ నువ్వేమన్నావు? ఆ దగ్గిని దడుచుకున్నా నేను కూడా. ఏంటి బాగలేదా అని వెంటనే ఇంకోటి అందుకుంది మళ్ళీనా. నేను జడేస్తాను చూడు, నేను జడేస్తాను చూడు, నా జడ సాయి చూడకుంటే తీసేస్తా చూడు, చంపలు ఎక్కడ జారి మిఠాయా. సరే నువ్వేమంటావు ఇంతకీ? వద్దురా సోదరా, అరే పెళ్ళంటే నూరెళ్ళమంటారా. మరి మీ నాన్నారేమన్నారు? వద్దు బాబోయ్ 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 అంటే వింటారా. పిల్లాడే తీరాలన్నారు మా నాన్నారు, పిల్లాడే తీరాలన్నారు మా నాన్నారు. ఎక్క కుదిరింది అదొకే.